హాయ్ ఫ్రెండ్స్! వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్‌తో చూడాలంటే టెలిగ్రామ్‌లో ఉంటుంది. అలాగే ఇన్‌స్టాగ్రామ్‌లో గూడా ఉంటుంది. అక్కడికెళ్లి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్‌లో చెప్పండి. ఇంకా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్‌ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్‌లో తప్పకుండా జాయిన్ అవ్వండి. అలాగే ఇన్‌స్టాగ్రామ్‌లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో, ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ముందుగా ఏం చేద్దామంటే ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంటిన్యూ ప్రాసెస్ ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ప్రతి దానికి సేమ్ ఉంటుంది. సో ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఏం చేస్తారంటే ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 1 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! ఇది పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు 4 ఫోటోస్ గ్యాప్ ఇవ్వండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో మళ్ళీ 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. ఇప్పుడు సేమ్ ప్రాసెస్ ఉంటది. లాస్ట్ వరకు 4 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి ఫోటోని సేమ్ ప్రాసెస్‌తో యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఒక్కటే ప్రాసెస్ ఉంటది. కన్‌ఫ్యూజ్ అవ్వకుండా కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో వన్ బై వన్ సేమ్ ప్రాసెస్. సో ఇలా ప్రతి ఫోటోని 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 4 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని ఇక్కడ 24 సెకండ్, 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ లాస్ట్‌లో లాగ్ ఫోటోస్ ఉంటాయిగా ఆ ఫోటోస్‌ని కూడా సేమ్ అలాగే యాడ్ చేసుకోండి. 3 ఫోటోస్ ఉంటాయి. ఆ 3 ఫోటోస్‌ని కూడా పేస్ట్ చేసుకోవాలి. సో ఇక్కడ లాస్ట్ 29 సెకండ్, 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఈ ఫోటో దిగా దీన్ని పేస్ట్ 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో మొత్తం 5 ఫోటోస్ గ్యాప్ ఇవ్వండి. 5, 6 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 6 ఫోటోస్ గ్యాప్ ఇవ్వాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 6 ఫోటోస్ గ్యాప్ ఇవ్వాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి దానికి సేమ్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ వెళ్ళండి. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 6 ఫోటోస్ ఏమో గ్యాప్ ఇవ్వాలి. సో ఇదే ప్రాసెస్‌తో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంప్లీట్ అయ్యే వరకు సేమ్ ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 2 ఫోటోస్ మళ్ళీ 6 ఫోటోస్ గ్యాప్ ఇచ్చి ఇక్కడ 2 ఫోటోస్ మళ్ళీ 6 ఫోటోస్ గ్యాప్ ఇచ్చి ఇక్కడ 2 ఫోటోస్. లాస్ట్ ఇక్కడ 24 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. సో దీంట్లో ఎఫెక్ట్ ఏమి ఉండదు. జస్ట్ కలర్ మాత్రమే ఉంటది.
సో, ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో, ఫస్ట్ ఫోటో, సెకండ్, మళ్ళీ థర్డ్ ఫోటో. 3 ఫోటోస్ యాడ్ చేసుకోండి. 3 ఫోటోస్ యాడ్ చేసి ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇక్కడ 4 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, ఇప్పుడు చిన్న చిన్న సైజ్ 4 ఫోటోస్ ఉన్నాయిగా, వాటిని మాత్రమే యాడ్ చేసుకుంటూ వెళ్ళండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో, 4 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, ఇక్కడ మొత్తం ఫోటోస్‌కి గ్యాప్ ఇవ్వాలి. మళ్ళీ 4 ఫోటోస్ యాడ్ చేసుకోవాలి, మళ్ళీ గ్యాప్ ఇవ్వాలి. సో, సేమ్ ప్రాసెస్ ఉంటది. దీనికి కూడా లాస్ట్ వరకు 1 బై 1 సేమ్ ఉంటది. ఇలాగే ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి. సో, 4 ఫోటోస్ యాడ్ చేసి మళ్ళీ ఇక్కడ 3, 4 ఫోటోస్ గ్యాప్ ఇచ్చి 4 ఫోటోస్. మళ్ళీ 4 ఫోటోస్ గ్యాప్ ఇవ్వాలి. మళ్ళీ 4 ఫోటోస్ యాడ్ చేసుకోవాలి. 4 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 4 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, ఇది సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకుంటూ సేమ్ ఇలాగే యాడ్ చేసుకుంటూ రావాలి. సో, ఇక్కడ లాస్ట్ 22 సెకండ్, 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.